హాయ్ ఫ్రెండ్స్, నా పేరు త్రివేణి. వెల్కమ్ టు మా ఇంటి వంట ఛానల్. ఈరోజు మన రెసిపీ వచ్చేసి చికెన్ నిల్వ పచ్చడి ఎలా చేసుకుందాము, దానికోసం కావాల్సిన పదార్థాలు ఏంటో చూసేద్దాం. ఓకేనా? వాటికి కావాల్సిన పదార్థాలు: అర కేజీ బోన్లెస్ చికెన్, ఒక కప్పు ఆయిల్, అరకప్పు ఉప్పు, అరకప్పు కారం, 2 నిమ్మకాయలు, 2 స్పూన్ల ధనియాలు, 1 స్పూన్ జీలకర్ర, 1 స్పూన్ ఆవాలు, 2 ఏలక్కాయలు, ఒక దాల్చిన చెక్క చిన్న ముక్క, 4 లవంగాలు, 1 స్పూన్ మెంతులు. ఓకే ఫ్రెండ్స్, తిన్నాక మనం చికెన్ పచ్చడి కావాల్సిన పదార్థాలు చూసేసాం కదా. ఇప్పుడు చికెన్ పచ్చడి తయారు చేసుకోవడానికి అందులో కొంచెం పసుపు, చికెన్ అర కేజీ చికెన్ సరిపోయే ఐటమ్స్ ఇప్పుడు మనం చెప్పేది. 1 టీ స్పూన్ ఉప్పు. ఇప్పుడు ఈ ఉప్పు పసుపు వేసాం కదా, మనం మంచిగా ఈ ముక్కలు పట్టేట్టు కలుపుకోవాలా. ఓకే, ఇందాక మనం పసుపు కొంచెం ఉప్పు వేసుకున్నాం కదా, ఇగో ఇలా మంచిగా ముక్కలకి మంచిగా ఉప్పు పసుపు అనేది మంచిగా పట్టాలి. ఇలా కలర్ఫుల్గా కనబడాలి మనకి. చికెన్లో పసుపు మళ్ళీ వేయం కాబట్టి దీంట్లోనే మంచిగా కలుపుకోవాలా. ఓకేనా? ఇప్పుడు మనం కళాయి పెట్టుకుందాం. కళాయిలో 1 కప్ ఆయిల్, 1 కప్, అర కేజీ చికెన్ కాబట్టి 1 కప్ ఆయిల్. ఇదిగోండి 1 కప్, ఈ కప్పుతో 1 కప్, అర కేజీకి. ఓకే, ఇప్పుడు మనకి ఆయిల్ హీట్ ఎక్కాల. కొంచెం మనకి ఆయిల్ హీట్ ఎక్కే లోపల దీనికి కావాల్సిన మసాలా రెడీ చేసుకుందాం. మనం దీంట్లో వేసుకోవడానికి మసాలా, మనం చికెన్ వేసుకోవడానికి మసాలా కావాలి కాబట్టి ఆ మసాలా ఎలా రెడీ చేసుకోవాలో చూద్దాం. అందుకోసం మనం ఇంకో కళాయి పెట్టుకుందాం. ఆ నూనె ఆయిల్ వేడెక్కేసరికల్లా ఆ లోపల మనం దీంట్లో వచ్చేసి ఇదిగోండి 4 లవంగాలు, ఒక దాల్చిన చెక్క చిన్న ముక్క, 2 ఇలాచి, వాటిని మనం చిన్నగా ఫ్రై చేసుకుందాం. సిమ్లో పెట్టుకోవాలి, ఎందుకంటే మాడిపోతాయి మళ్ళీ అవి. ఇవి వేగినాయి కదా ఫ్రెండ్స్, మనం ఇప్పుడు దాంట్లో ఆవాలు 1 టీ స్పూన్, ఇవి కానీ కొంచెం ఫ్రై చేసుకోవాలా. ఆవాలు అంటే అర కేజీ కాబట్టి మనం అన్నీ 1 టీ స్పూన్ వేస్తున్నాం. కేజీ ఉన్న వాళ్ళు ఒక్కొక్క స్పూన్ కరెక్ట్గా సరిపోతుంది. ఆవాలు కనుక వేగేసినాయి ఫ్రెండ్స్. దాంట్లోనే కొన్ని ధనియాలు, అంటే 2 స్పూన్ల ధనియాలు, ఇవి 2 టేబుల్ స్పూన్స్. అవి కనుక ఏం చేద్దాం. అవి వేగేసినాయి. దాంట్లో 1 టీ స్పూన్ జీలకర్ర, ఓకే జీలకర్రకి వేగింది. ఇదిగోండి కొన్ని మెంతులు 1 టీ స్పూన్. ఇదిగోండి ఇలా మంచిగా బ్రౌన్ కలర్లో మంచిగా వేగాలి, దోరగా. ఇలా అయిపోయింది కదా. ఆ లోపల మనకు ఆయిల్ కనుక హీట్ ఎక్కింది. ఆ లోపల మనం ఈ మసాలా అయింది కదా, దీన్ని కొంచెం చల్లారిన తర్వాత మిక్సీ పట్టుకుందాం. ఇందాక మనం వేయించుకున్నాను, ఇక మిక్సీలో వేసుకున్నాం చూపించా కదా. ఇప్పుడు మిక్సీ రుబ్బాక ఇలా మెత్తగా అయిన పొడి ఇలానే మెత్తగా చేసుకోవాలి. ఓకే, మనం ఆయిల్ ఇందాక పెట్టాం కదా, ఇప్పుడు హీట్ ఎక్కింది ఆయిల్. మనం చికెన్ దాంట్లో వేసేద్దాం. ఇప్పుడు ఈ మిశ్రమం పక్క పెట్టుకుందాం. ఇదిగోండి ఆయిల్ హీట్ ఎక్కింది. ఇప్పుడు చికెన్ ముక్కలు దీంట్లో వేసుకుందాం. ఓకే, ఇలా వేసేసి ముక్కలు బాగా కలపాలి ఒక్కసారి. నూరి స్లో పెట్టొద్దు, నూరి హై పెట్టొద్దు, అటు ఇటు మీడియం ఫ్లేమ్లో పెట్టుకొని హై ఫ్లేమ్లోనే పెట్టుకుందాం. ముందుగా హై ఫ్లేమ్లో పెట్టుకొని ఇలా మంచిగా వేగుతూ ఉండాలా ముక్కలు. కొద్దిసేపు అలా వదిలేసేయండి, ఏం కాదు, ఫ్రై అవుతాయి. ఓకేనా? ఇది కొంచెం చూడండి ఎంత బ్రౌన్ కలర్లో. అర కేజీ కాబట్టి ఫస్ట్ ఒక వాయి వేసి ఇప్పుడు రెండో వాయి ఇది ఇలా తీసి వేరే బౌన్లో వేసుకుందాం.
ఇలా గోల్డెన్ బ్రౌన్ కలర్లో రావాలి. ఇది కూడా మన చికెన్ పచ్చడి కావాల్సిన చికెన్ ముక్కలు ఇలా వేయించుకోవాలి దోరగా గోల్డెన్ బ్రౌన్ కలర్లో. ఇది కలర్ మాత్రం ఇలా రావాలి. మన ముక్కలు వచ్చేసి ఇలా పీసులు కావాలి చేతిలోనే. ఇలా ఏ పీస్కి ఆ పీస్ ఇలా తునగాల. ఓకేనా, విడివిడిగా. ఇప్పుడు మనం ఇదే నూనె ఇట్లనే ఉంచుకొని దీన్ని స్లో ఫ్లేమ్లో పెట్టుకుందాం. గ్యాస్ మంట చిన్న పెట్టుకుందాం. గ్యాస్ మంట చిన్న పెట్టుకొని ఇప్పుడు దాంట్లో కావాల్సింది మనకు ఒక 2 టేబుల్ స్పూన్ల అల్లం, 1 టేబుల్ స్పూన్, నెక్స్ట్ ఇంకో టేబుల్ స్పూన్. ఇప్పుడు దీంట్లో పచ్చివాసన పోయినాక మనం కలుపుకోవాలి. మాడకోకుండా కొంచెం పచ్చివాసన పోయినాక ఇలా కలుపుకోవాలా. అదే నూనె, ఎక్కువ ఏ నూనె పోయని అవసరం లేదు. ఇలా ఒక 2 నిమిషాలన్నా ఒక 3 నిమిషాలు ఇట్లా అల్లం అనేది పచ్చివాసన పోవాలి అంతే. ఇప్పుడు అల్లం మొత్తం మగ్గింది కదా మంచిగా. ఇప్పుడు దాంట్లోనే మనం వేయించుకున్న చికెన్ ముక్కలు వేసేసుకుందాం. అల్లం పట్టాలి కాబట్టి వీటికి చికెన్ ముక్కలు. ఇప్పుడు మళ్ళీ ఒక 2 నిమిషాలు ఇలా కలుపుకుందాం. అల్లం మొత్తం చికెన్కి పట్టాలా. ఇదండి నిల్వ పచ్చడి అంటే ఒక 2 నెలలు ఉంటుంది. మన ముక్కలు వేయింపుకునే దాన్ని బట్టి ఉంటుంది పచ్చడి. ముక్కలు అనేవి ఇలా మంచిగా బ్రౌన్ అండ్ కలర్లో స్మూత్గా ఒక్కొక్క పీస్ విడిపోతూ ఉండాలి మంచిగా. ఇప్పుడు మగ్గినాయి కాబట్టి దీంట్లోనే మనం ఇందాక రెడీ చేసుకున్నాం కదా మసాలా. ఇదిగోండి మసాలా మొత్తం బట్టి 1/2 కేజీకి మనం సరిపోనే వేసుకున్న క్వాంటిటీ మొత్తం వేసేద్దాం దీంట్లో. ఈ మసాలా కానీ ఒకసారి కలుపుకుందాం మనం. మంట మాత్రం స్లో పెట్టుకోవాలి, హై ఫ్లేమ్లో పెట్టొద్దు, లో ఫ్లేమ్లో పెట్టుకొని. ఇదిగోండి ఇప్పుడు దీంట్లోనే మనకి ఉప్పు, కారం, 1/2 కప్పు కారం, సరిపోద్ది 1/2 కప్పు. మనం ఇందాక ముక్కలకి ఉప్పు వేసుకున్నాం కాబట్టి ఇప్పుడు 1/2 కప్పులో కొంచెం ఉప్పు, ఎందుకంటే ఉప్పు కష్టం అవుతుంది మళ్ళీ. ఇప్పుడు మనం వీటిని కలిపేసుకుందాం. ఓకే ఫ్రెండ్స్, మా నిల్వ పచ్చడి అనేది రెడీ అయిపోయింది. ఇదిగోండి నిల్వ పచ్చడి అనేది రెడీ అయినది. ఇప్పుడు దీని మీద కొంచెం పైన బుడగలు లాగా వస్తుంది. అప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుందాం. ఎంతో రుచికరమైన చికెన్ నిల్వ పచ్చడి రెడీ అయిపోయింది. ఇప్పుడు మనం ఇంకో బౌల్లోకి తీసుకుందాం. ఫ్రెండ్స్, మన నిల్వ పచ్చడి రెడీ అయింది. చికెన్ నిల్వ పచ్చడి. ఇక దాంట్లోకి ఒక నిమ్మకాయ, 1/2 కేజీ కాబట్టి ఒక జాలు, ఒక చిన్న నిమ్మకాయ ఇలా కోసేసుకొని దీంట్లో గింజలు తీసేద్దాం. ఈ చికెన్ పచ్చడిలో పిండేసుకుందాం. పులుపు కావాలనుకున్న వాళ్ళు 2 అయినా పిండుకోవచ్చు. మాకు ఈ పులుపు సరిపోతుంది కాబట్టి ఒక్క నిమ్మకాయ చాలు. ఓకే ఫ్రెండ్స్, ఈ నిమ్మకాయ పిండుకోవడం అయిపోయాక మనం ఒకసారి దీన్ని ఇలా కలుపుకొని మొత్తం చల్లారిన తర్వాత మనం గాజు గిన్నెలో పెట్టేసుకోవాలి. నిలువ ఉండాలంటే ఎక్కువ గాజు గిన్నెలో పెట్టాలి, ప్లాస్టిక్ వరలలో పెట్టకూడదు. ఎంతో రుచికరమైన చికెన్ నిల్వ పచ్చడి రెడీ అయిపోయింది. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ టు మా ఇంటి వంట ఛానల్.